안녕하세요 여러분. 오늘은 도치가 내는 소리에 대해 알아볼 거예요. 그럼 시작할까요? 고슴도치는 소리를 내지 않는 동물에 속해요. 도치는 서로 의사소통하기 위해 성대를 사용하지 않는다고 해요. 하지만 아무 소리도 내지 않는 것은 아닌데요. 도치는 스트레스가 심해서 짜증날 때 꽥 소리를 지르기도 한다고 해요. 놀라운 사실은 도치는 딸깍하는 초음파 소리도 낼 수 있다고 합니다. 어떤 전문가는 고슴도치가 초음파 소리를 이용해서 다른 식충동물들이 그런 것처럼 반향 위치를 찾을 수 있을 것 같다고 해요. 박쥐가 초음파를 이용해서 먹잇감의 위치를 알 수 있는 것처럼요. 하지만 아직 주장일 뿐 공식적으로 입증된 바는 없다고 합니다. 그럼 도치는 어떤 소리를 내는지 한번 들어볼까요? 이 소리는 구애 중인 암컷 고슴도치가 내는 소리라고 해요. 고슴도치는 구애할 때 수컷 고슴도치가 암컷 고슴도치 주위를 빙글빙글 맴돈다고 하는데요. 암컷 고슴도치는 수컷을 보기 위해 같이 빙글빙글 돌면서 킁킁 소리를 낸다고 합니다. 고슴도치를 길러보신 분이라면 바로 아실 거예요. 바로 짜증날 때 내는 소리입니다. 보통은 가시를 세우면서 씩씩 소리를 내서 짜증난다는 걸 표현해요. 소리가 애절하지 않나요? 이 소리는 태어난 지 몇 주 안 된 아기 고슴도치가 엄마를 부르는 소리라고 해요. 아기가 엄마를 부르기 위해 응애하고 크게 울듯이 아주 날카롭고 큰 소리를 낸답니다. 고슴도치는 곤충을 잡아먹다 보니 기생충에 감염될 확률이 높은데요. 듣기만 해도 어딘가 불편해 보이죠? 폐에 기생충이 생겨서 고통스러워서 내는 소리라고 합니다. 이런 소리를 들으면 바로 병원에 가야 해요. 까불지 마라 하는 것 같지 않나요? 이 소리는 수컷 고슴도치가 위협적인 상대를 만났을 때 싸우기 전에 자신을 과시하기 위해 내는 소리라고 해요. 까불지 마라. 이 소리는 가장 위험한 비명소리인데요. 도치가 고통스러울 때 이런 소리를 낸다고 해요. 소리도 아주 큰 편인데요. 신기한 것은 육체적으로 고통이 있을 때 소리를 내기도 하지만 좌절할 때 소리를 낸다고 해요. 예를 들어 좋아하는 것 주변에 있고 싶은데 물건을 멀리 옮겼더니 좌절감을 느낀 도치가 비명을 지른 경우도 관찰되었다고 해요. 어느 경우에나 비명은 도치가 매우 스트레스를 받았음을 의미해요. 비명 소리를 듣지 않게 잘 돌봐주세요. 지금까지 고슴도치가 내는 소리에 대해 알아봤는데요. 두식이는 잘 때 끼우 하고 잠꼬대하는 소리를 내곤 하는데요. 여러분의 도치는 어떤 소리를 내는지 오늘 밤에 귀 기울여 보는 건 어떨까요? 그럼 다음 시간에 만나요. 안녕!